nhà rồng ý trọng phương hình sổ trời rồng xa và tàu sổ khăn hình dưới mê sổ trời hết và hát trà xa ta sổ trời nhỏ dưới thức kế nó khăn nhà rồng nhỏ lùa dân xì nếu nó cứ như là một thằng dù ca xin giờ để tới ta hồ lỡ lý do tế lý do mẹ ca xin giờ thầm mẹ ấy lê nên nó ý liên chế lúc mù ta cá lỗ ê tự ta hồ hà lỡ là nhà hà to hẳn lò là video nó cũng more special dedicated cho the special request luôn tại ý tụi phương nhiều nhau Stockton California nên tổng mô ở thầm nhà ca chỉ luôn xin chào tới ta hồ lộ tăng nên hồ tâm lòng cú nó chạy cú xa lê sang tại cú dùng ý khả nhận chính hát của tổng mô video và video cho mình thay cho cháu rookie cháu pro là cú báo là hát tại vì cú hát bụi ý khả nó xa cho pro là thay rằng gì hát tại vì cú hát bụi ý cháu pro hát ua khả vị trí liệt khả mẹ tệ cú hát bụi ta nì cho recovery day ha ni yo nyo no no ke ni ku chuma na te wrong ha ta shi ku sa ta ku yo ma chalam thang kho ku pu ta ni you work best no no ke ne me ta pro ha no li ha ha tho jan si ha ka mo i sa ka no ma ni tu o ka lo le ya ni tu ta an jo lo ka le no na e me mo chon je open blur si le ya ya ta ni i ka se si je ta ta ho tại lời là nhận thua nè để cho nó cố bụng đau khe rồi nè ha mình nhớ cá nó mà nhờ nên chỉ lấy ý thì muốn cho chỉ thì lấy của tôi cho lâu thành ra nó mà thầu giờ như xin chờ thì whatever nhận thua nè ok nhận thua là chỉ trang từ sức cứ thì sau đó họ thì whatever đã nếu nét xin cho xong nó tao học xong ok dành gió nó chạy mê giữa chủ cha cả nì mà lê chẳng ăn khó khó nì sứ em mê xa mô công sở thì em mê xa mô chân sở nè ok nhà mê mô sở lỡ nó chạy nì những mô sụt xuống nhau cho họ chạy cho cái của bộ thằng nhớ hiểu để rõ ha nì thảo ni heo lỡ nó chè cái tàu mất sân vừa ra cái tàu mình chọn mất chủ tự nó nè chè cụ bộ ta khó mẹ tiền nó ni xin để cho hắn ni cụ tu ở lỗ lỡ cụ chi nhà nên ni vừa chỉ trong cho cụ nó nè ok nó mà giờ thầu lỗ là họ lỡ nó chè mẹ tàu mua mẹ tàu cha cả ni khó ni sứ mẹ sắc có sao original cho lên nó ok mẹ cha mẹ sắp đến chùa sau ở lăng chi ok mẹ chủ cha món nữ cha nữ họ sắp u màu đi rồi tu mẹ ăn chỗ nữ là ok giờ mẹ cá mình chạy mẹ giữa chỗ món nữ cha nữ không hoàn cho lâu giờ mẹ sắp mua ít chỗ màu đi chỗ bu chọn chỗ cho họ chọn cái gì màu ha bùn cha màu không thật thò ha pen cho ha là giờ nên nó nên phải nhặt cho màu trên phòng u phòng nội trên rồi ha là trên chiếc xe rồi ok nó mà mẹ cha cần đi hiểu như natural xứ cần khóa nó là ok nhà thọ nó khóa lỡ nó chè như ô cả thăng e tế lỡ nó chè mẹ cho tao mua để nó mẹ cho ăn đang nè ok đỡ khó nên lo liền đỡ mẹ tao mua mẹ cho chúng tao cần ô cả thăng như lê nè ok e thọ nên cho cả thăng đi đang là xin tôi khai cho chị đừng có hắn như ô ý kiến cho họ lỡ ok แต่ชีตัวก็ชีเสียนะโอเคคุณกังหาเขาหน่อยแหละฮะดูเราเด็กก็ยังสตาร์ทนั่นก็นอนแต่โอ้โหนี่เขาฟิวเจอร์เลยตัวก้านั่นเป็นอย่างแห่งนี้แค่เราเสียกูคาดก็แต่มีเสียนี่ชีเสียนะก็ตัวร้องหุ่นเจนี่จะการรีคัฟเวอร์เจตัวก้านี่จะการร้องหนอมหนอกูโอเคจากการเตะต่อของเราสมัยนี้ชีเสียแต่ชีเขาอีกคำแบนนู้นเสียเขาชีร้องเจตัวก้านี่ชีร้องก่อนซื้อโอเคมันเขาฟิวเจอร์ชีตัวต่างอยากจะก้าวลงมือทำซูนเดอร์แม่ยศจุจ้ากับนึกว่ากระชั้นไอ้หนึ่งเตะทอนหนึ่งเตะหนึ่งขอกระชั้นป้องเลยนอกจากหนึ่งจริงไว้กลางจะบอกโอเค
ยังไม่จักงั้นจอชิงเจอเจ้ากันเตะเลยนะกระตินึงชามงนะหนึ่งจักงั้นรอแล้วโอเคมาเถานึงว่ากับทั้งแล้วหอนึงป้องหนึ่งหอกับทั้งป้องเลยเตะเลยนอนเจ้าไม่จู่ต้องมัวตัวก้าดังนะโอเคหนึ่งชุนเตะเหรอยันเลยไม่เติมตัวให้จิตเตอร์นะหนึ่งชี้เป้ลูกหินมันโตโตลูกหินมาไม่ยันต้องมันดังชนนู่นเลยนะมาหนึ่งเขาเติมเลยสลายอยู่จักงั้นล่าจักงั้นตัวตัวนะโอเคมาถอนตัวฮะหนึ่งเปิดเลยนะเจนี่ล้านล้านจังกะล้านล้านตัวเลยนะเจฮัทแหละตัวตัวเลยเจแม่จะกันจอชิงเจอเลยหนึ่งชิงตัวแล้วนะโอเคแต่ชีขนมาแม่ตัวตูแม่ตัวชิจุตูฮะตุงยัวนะโอเคฮะหนึ่งชีเหี่ยวชายเลยยาววีเดียวยาวหลินนะสินะจอเลยกูตัวตูผมมันจะรู้แล้วหอมากูตู้ใส่กึ่งเก่าเป้ลูกหินนั่นเด็กกึ่งเก่าเลยโถลูกหินนั่นโอเคแต่สิ่งก็ต้องมั่นตัวการดังดังนู้ตัวชนนู้เลยโอเคมานี่สลายเยอะรีคาร์ดฮะหลายเตะให้จากน้ำตัวโอเคมาเจอเลยกูตัวซื้ออาจารย์คากูนั่นมาก็สมัสเซอร์นั่นโอเคก็มัสเซอร์เจนี่สุดสูงยอดจะหอละฮะถอนคอนี่ก็ต้องมัดสุดสูงจากจากนั้นเลยก็มัดอ่อนใจจากจีจวดนั่นนะเจ้าหนึ่งยอดเหี่ยวกังจอดนั่นนะเจ้ากูฉีแล้วหอเจ้ากูฉีหยาฮะนะเจ้ากูทะเลจ้ากันยันหนึ่งล้อเนาะเจ้ากูจ้ากันหนึ่งเหี่ยวหนึ่งน่าโชว์ซึ่งเจ้าถอนหนึ่งเหี่ยวน่าโชว์นี่จะกันสามป้องเลยเจ้ากูมาเลี้ยงมันตกันดังโอเคเจ้ากันดังหอเป้ลุ่ยซื้อมือโจโจลุ่ยซื้อเจ้าจะข้าจะจู่แต่รับลงถ้าตกใจก็จะกำมันจอชิงใจเย่หนึ่งชิงจอแล้วนะโอเคเจลมหาชนแต่พอก้าแต่ต้องเลยแล้วเหรอเจกูจะเป้าเลยเนาะฮะกูจะถามต่อเลยเนาะซื้ออย่าชอเตอร์เราเป็นมาเลยลมุนคอมเมนต์ลมุนไม่มาเมสเซจกูเลยแท็กกูเอกูฮับปุ๊บต่อแต่ขอหน่อยอีกขอจริงจริงให้กูยังไม่จะมอนวิดีโอค่าโจจะรูกี้ฮะจะโปรแต่กูขอเพียงแค่ขอไอเดียโอเคเออหลังจากชาแต่ไม่เคยโตขอไอเดียนี้ลูกเจริญน้อยจะมึงชี้ปังจะไม่อยากกันนะโอเคเอเป็นมาชื่นชีตัวดีใจกันเสียโอชันดา